బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం మరింతగా బలపడుతోంది. రానున్న 24 గంటల్లో ఇది వాయుగుండంగా మారే అవకాశం ఉంది. దీని ప్రభావంతో నేడు ఉత్తరాంధ్ర జిల్లాలో మోస్తరు వర్షాలు కురిసే అవకాశం ఉంది. గంటకు 40 నుంచి 60 కిలోమీటర్ల వేగంతో ఈదురు గాలులు వీయగా సముద్రంలో అలలు ఎగిసిపడే పరిస్థితులు ఉంటాయని హెచ్చరికలు జారీ చేసింది. సముద్రం అల్లకల్లోలంగా ఉండే అవకాశం ఉన్న నేపథ్యంలో మత్స్యకారులు వేటకు వెళ్లొద్దని సూచించారు. జనసేన పార్టీ తెలంగాణలో సంస్థాగతంగా బలోపేతం దిశగా అడుగులు వేస్తోంది. ఇందులో భాగంగా ఉమ్మడి నిజామాబాద్ జిల్లా కార్యవర్గ సమావేశం హైదరాబాద్లోని పార్టీ